สวัสดีครับ เอฟซีของอาจารย์น็อตพาเฮงและของน้องดุกดิก มื้อนี้ผมอาจารย์น็อตพาเฮงได้มาติดตามแนวทางจากพระอาจารย์หลวงที่สายวัดป่าเหยียบเลขแม่นๆ เนาะ หลวงตามาฮอดมาถึงแล้ว ครับผม วันนี้ก็สิได้ให้เพิ่นพักผ่อนจักหน่อยละ ของจักสิได้สรงน้ำ เพราะว่าน้ำดื่มน้ำหยังอยู่ให้กิน แล้วก็ของจั่งได้คุยกันเรื่องเลขเรื่องเบอร์ มันเป็นจั่งใดมาจั่งใด แนวทางมื้อนี้ สนทนาธรรมจักหน่อย ก่อนที่เข้าสู่โชค เข้าสู่โชคหมานแนวไหนก็ เดี๋ยวของจั่งเข้าสู่บรรยาย มันเป็นจั่งใดมาจั่งใด งวดที่แล้วคือยัง 38 มันก็คือยังบ่มา 3 กับ 8 มันคือยังมา 4 กับ 8 โอ้ หลวงตา หลวงตานี่บ่ไหวเว้ย น่าสิกันเนี่ยก็บ่กันเนี่ย ใส่ตรงๆ ตัวเดียวทวนๆ เลย โอ้ยเนาะ นี่ก็หลวงตาครับ ขออนุญาตติดวางนี่ครับ ใกล้ๆ นี่ ให้มันเข้าไปนำกันนี่ เออ นี่ เอา ขออนุญาตบาดคำ ไมค์ตัวนั้นอาจสิบ่ดีปานใด ถวายน้ำดื่ม นิมนต์รับน้ำ ครับ เครื่อง มันก็มาแปลกๆ เนาะหลวงตา จักสิว่าจั่งใดได้เนาะ ในเมื่อมันมาจั่งซั้น เฮาก็ต้องไปจั่งซั้นแม่นบ่ เฮ็ดจั่งใดก็บอกไปจั่งซั้นแหล้ว บ่แม่นว่าแนวสิมากำหนดกฎเกณฑ์มันได้เนาะ เขาให้มาจั่งใด เฮาก็ไปจั่งซั้นแหล้ว เฮาก็ออกนอกลู่นอกทางบ่ได้ ขอให้ตั้งแต่มันมา มันสิผิดสิถูกก็แล้วแต่ผู้เพิ่นมีหูแก้วตาทิพย์ตั๊วเนาะ แม่นบ่ บ่เป็นหยังดอก เอฟซีเพิ่นก็บ่ว่าหยังดอก มีแต่ผู้บอกว่าติดตามไว้เด้อ ติดตามไว้เด้อ อย่าถิ่มอย่าปะเด้อ เพิ่นว่า จักมื้อหนึ่งมันก็สิโดนแล้วแหละ เพิ่นว่า ทวนโลดล่ะ คนเขาเบิ่งเขาอันนี้ก็ดี ผู้เขานิยมชมชอบอยู่ก็ดี ผิดตัวเดียวเนาะ เอฟซีหลวงตาหลายเด้ บ่แม่นว่าน้อยเด้ ผิดตัวเดียวยังว่าเนาะ ผิดตัวเดียว สิกันไว้นี่ก็บ่กันเนาะ อุ้ย งึดหลาย เอ้า เฮ็ดจั่งใด เฮ็ดจั่งใด บ่เป็นหยังดอก ผิดตัวเดียว ครับ มันผ่านไปแล้ว มื้อนี้ก็มื้อสันวันดี ก็อยู่ ก็สิ ก็อยู่ท้ายรถนั่นก็มี เออ อยู่ท้ายรถ เออ ขี่คู่มื้อแท้ๆ เนาะ แม่น 84 คือให้เข้าฝันนี่ เออ คือบ่เข้าฝันเด้อเนาะ คือบ่เข้าฝันนี่ 84 48 อยู่หั่นน่ะ ยังบ่เข้าฝันจักเทื่อเนี่ย เออ ไปทางไหนเขาก็ว่าหมาขี่รถ บ่ฝันจักเทื่อว่า โอ้ย ธรรมชาติเนาะ ธรรมชาติเนาะหลวงตาเนาะ ธรรมชาติ เอาบ่เป็นหยัง ถือว่างวดนี้มันผ่านไปจังซี่ล่ะ ผ่านไป งวดหน้าก็ว่ากันต่อ วันที่ 1 นี่ ใกล้สิเข้าพรรษาแล้วหลวงตาเอ้ย บาดนี้ นี่มันเดือนหยัง เดือน แปดแรก 82 ก็แม่น มื้อนี้แปดแรกแล้ว ได้แปดค่ำ มื้อนี้อีกค่ำ แปดแรก ค่ำคือบ่มีหก โอ้ คือบ่มีแปด พุ้นละบัด สิ้นเดือนหน้าพุ้นแล้ว พอดีเลย 27 28 29 พู้นแหล้ว เข้าพรรษา เดือนหน้าพุ้น แล้งก็แล้ง ฝนบ่ตก ตกก็พอรินๆ นี่ มันก็สิสูบน้ำใส่เขาจั่งว่าหั่นตั่ว สูบน้ำมูลแหล้ว ตั้งแต่อยู่ทางท่งพุ้นติ มันสิ จักสิจั่งใด มันสิได้หว่านใหม่บ่ มันสิหาข้าวปลูกใส่ไปหว่าน มันก็สิได้เอาข้าวปลูกไปหว่านใหม่จั่งซี้นี่ล่ะ ในเมื่อมันสิเป็นมันก็ต้องเป็นแหละเนาะ มันสิเป็นอิหยังก็ให้มันเป็นตั่ว ยังดีมันบ่ไปออกลาว มันกลับกัน มันกลับตัวเลขกัน มันกลับตัวเลขกัน จั่งซี้ล่ะ มันเลขมันก็มีขึ้นมีลง โอ้ เพราะว่ามันก็มาติดเลขมงคลนำ ว่าหั่น มันก็เลยกลายเป็นยากไปเลย เลขมงคลของทางอันนี้เพิ่นน่ะ นิมนต์เลยนี่ ปากกาสีน้ำเงินนี่เขาออกสีแดง มีโชคมีหมานแนวไหนก็เบิ่งเอา สิได้ไปเป็นแนวทางให้เอฟซีเขา ผู้เขาติดตาม คนท่องเองอยู่หลังตีน ก้อนทองอยู่หลังตีน ก้อนทอง ทองก็เก้าแล้ว เออ อยู่หลังตีนก็ ขาห้าขาหกคือกัน คือขาหนึ่ง โดยมากเป็นห้าเป็นหกไปอย่างนั้นเนี่ย ขา ทองก็เก้า ครับ หลังตีนขัง มันเป็น 95 ซะดี ยังดีจงไว้ ยังดีมันเอาไว้ให้อยู่ มันบ่ไปออกลาว คันออกลาวแล้วก็นั่งไห้เดียว จะสิเอาตัวใดมาแทน แปลกดีเนาะ ครับ แปลกดี มันแปลกดี บรรยากาศมันบ่มีลมมีหยังเนาะ เป็นตาอันนี้ มื้อนี้เงียบ กาก็บ่มีเลยมื้อนี้ เสียงนกเสียงกาบ่เข้ามาเลย จำศีลภาวนาเบิดบ่ นกกามื้อนี้ สวยดี สวยดี อาจารย์ครับ คู่เดียวโทนๆ กันมาเนี่ย ตัดสองตัวแล้วพัดมาเนี่ย ตัดสองตัวเลยครับหลวงตา เดี๋ยวให้หลวงตาตัดสองตัวไว้ กันไว้ เดี๋ยวงวดนี้ล่ะผมสิกันให้ ผมสิกันให้หลวงตา ถ้าบ่กันบ่ได้แล้ว เลขมาแบบนี้ กันอาจจะ 68 เลยเว้ย เดี๋ยวผมจะกันไว้ให้ เดี๋ยวผมจะกันตัวนี้บัดนี้ ถ้าบ่กันตัวนี้บ่ได้ เพราะว่าเลขตัวนี้มันเป็นตัวหัวขึ้นหัวลง มีตัวกันเด้อ เอฟซี ตัวสีแดง ผมจะกันไว้ให้หลวงตา ถ้าบ่กันบ่ได้ดอก มันเป็นหัวขึ้นหัวลงเนาะ หลวงตาเนาะ แม่นบ่ 494 เนี่ย มันเป็นตัวหัวขึ้นหัวลงต้องกัน แสดงว่าเน้น 64 64 46 94 เนี่ย บัดนี้ นิมิตมาจังซี่เลยบอก นี่ เอาบาดนี้ เอฟซีเบิ่ง เนี่ย เอฟซีเบิ่งเอาเด้อบาดนี้ เอฟซี เนี่ย เห็นบ่ บาดนี้ นี่ล่ะเลขของเพิ่น ที่เพิ่นปล่อยออกมา เอฟซีคงสิเห็นทุกผู้ทุกคนเนาะ นี่เพิ่นให้มา 40 64 นี่ผมกันไว้ให้ 94 9 กับ 6 มันตัวเดียวกัน ผมก็ต้องกันไว้ให้ เพราะมันเป็นเลขกัน เลขหัวขึ้นหัวลง เลขตัวนี้ระวังยาก มันระวังยาก ถ้ามันมา 6 แล้วมันต้องเป็น 9 มันมาแบบเดียวกัน ครับ มันมาแบบเดียวกัน ก็ต้องกันไว้ให้เอฟซีเขาได้เบิ่งซุผู้ซุคนจังซี้ บาดนี้ เดี๋ยวก็สิได้ให้เพิ่นอัดไว้ให้อยู่ อัดให้อยู่ ให้อันนี้ มันสิเน้นตัวไหน มักตัวไหนก็อัดเข้าให้อยู่ ให้ติง บ่ให้ติง บ่ให้ไปมาไสมาไส งวดนี้มัดให้อยู่เด้อหลวงตาเอ้ย เอาให้อยู่ เหยียบให้มันจมดิน มัดสมิงมัดคาโลด มัดให้มันอยู่ เอฟซีได้เบิ่งเอา เพิ่นสิสะกดให้ตัวไหน สิสะกดไว้ให้ ให้เอฟซีพิจารณาเอา เบิ่งเอาเด้อ เอฟซีเอ้ย ตอนนี้เพิ่นกำลังเพ่งเล็งอัดไว้อยู่แล้วเด้ เอาแล้วบาด เด้อ บาด ตัวกันคือเขียนไว้ไกล เออ เอาไว้นั่นละ ตัวกัน กันไว้ให้ โอ้โห ครับ โอเค สวยมากเลยล่ะครับ งามครับอาจารย์ สวย บาดนี้บ่มีหยังละ แต่เบิ่งตัวหน้าตัวตากันแล้ว มั่นใจเต็มร้อยนะ มั่นใจเต็มร้อยแล้ว มาอีกแล้ว หวยงวดนี้ เพราะว่าเด่นด้วย ถืกตัวเด่นด้วย ครับ บ่มีหยังดอกวันนี้ สิเบิ่งพอแล้ว ดีใจแล้ว ป่านนี้เห็นแล้ว ถ้าเขาวิ่งเนี่ย เขาสิวิ่งตัวนี้หลวงตา มัก เขาวิ่ง ถ้าเขาวิ่ง เขาวิ่ง เขาให้วิ่ง ให้วิ่งก็วิ่งสี่นะ ให้วิ่งสี่เลยติ ให้วิ่งสี่เนาะ เดี๋ยวผมสิเขียนไว้ คือข่าวคนอยากวิ่งเนาะ ให้วิ่ง วิ่งสี่ เดี๋ยวสิเขียนไว้ คือข่าวคนเขาอยากวิ่ง วิ่งสี่โดยตรงเนาะ แม่นบ่ วิ่งสี่ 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 เอาละ ศูนย์วิ่งสี่ ตัวเดียวนี่นะ เอาใส่สี่นี่นะ ตัวเดียวแข็งๆ เนี่ย วิ่งตัวเดียวเลย สี่ สี่มาแฮงกว่าศูนย์อยู่แล้ว งวดนี้ วิ่งสี่ เนี่ย นี่เลขวิ่งเด้อ นี่เด้อ เลขวิ่งของหลวงตาเพิ่นให้วิ่ง เพราะว่าเพิ่นจับออกมาจั่งซี้แล้ว เพิ่นเลยบอกว่าวิ่งสี่ เด่นที่สี่ ครับผม เนี่ย ถ้าผู้ใดมักเลขวิ่ง ถ้าผู้ใดมักวิ่งมักเลย ก็วิ่งตามนี้เลย บ่มีปัญหา หรือถ้าอยากได้เลขวิ่ง อยากได้อิหยัง ให้ติดต่อมาเลย นำเบอร์โทรศัพท์เลย ว่าวิ่งตัวไหนงวดนี้ว่าซั่น 093 087 ยิ่งมาหา 087 8879 8879 8879 เนาะ 8879 8879 เด้อพี่น้องเอฟซี ติดต่อมาได้เลย ฮะ ครับ ถึงแล้ว โอเค แม่นเบอร์โทรผมอยู่ แม่นอยู่ ครับ โอเค ถูกต้อง 093 087 8879 วิ่งตัวไหนว่าซั่น เอาแข็งๆ เลยว่าซั่น โทรบอก มาถาม เดี๋ยวสิได้บอก ให้ขาดโตปัดเลย ผู้ใดมักวิ่งวะเนาะ แม่นบ่ เสี่ยงโชค เสี่ยงโชคธรรมดามันก็ต้องไปหลายทางเนาะ มันก็ต้องไปหลายทาง ต่างคนต่างแสวงหา ว่างลืมส่งเลข เนาะ ฮะ ลืมส่งเลขลาว เออ บ่เป็นหยัง ออกตัวนั้นบ่ มื้อนี้แล้ว มื้อนี้เลขลาว เมื่อวานวันอาทิตย์ เมื่อวานในวันอาทิตย์ มันบ่ออกติเมื่อวาน บ่ครับ มื้อคืนนี่แหม บ่ ลาวพัฒนาบ่ได้ออกมื้อคืน ออกแค่ศุกร์ ถึงวันศุกร์ เลขมันสิอยู่บ่ล่ะ ครับ เลขลาวก็บ่ฮู้แล้ว เดี๋ยวก็ของยังว่าเบิ่งใหม่ ของว่าใหม่ ของเบิ่งใหม่ว่าใหม่ อันนี้เลขไทย เดินทางมาฮอดบั้นสุดท้ายแล้วบัด ฝัน ตัว ก็ว่าฝันดีอยู่น่ะติ ตัวมันดีอยู่นะ เขาว่าฝันดี ถือ อว่าโอเคแล้ว ถ้าฝันดีเนาะ แม่นบ่ล่ะ มันก็ต้อง เลขธรรมดามันก็ต้องเกี่ยวกับความฝันนำแน่เนาะ ต้องเกี่ยวกับนิมิตนำ ถ้านิมิตดี เฮาก็มาดี ได้ดี ถึงบั้นปลายบั้นสุดท้ายแล้ว เอา อวยพรให้เอฟซีดูลูกตา อวยพรให้เอฟซีให้มีโชคมีหมานนำเขาเบิ่ง สู่ผู้สู่คนเบิ่ง นี่เลข เลขก็บ่เป็นหยังดอก เลขเขาก็เห็นชัดแล้วล่ะ ให้พรเอฟซีเพิ่นมีโชคมีหมานนำนั่นตัวบัดนี้ ให้โชคให้หมานทุกผู้ทุกคนเด้อ คนนี้ ให้วิทย์ ให้วิทย์หนี้วิทย์สิน ให้มีอยู่มีกิน มีอยู่มีกิน ทุกผู้ทุกคน ขอให้โชคดีมีชัย ขอให้อยู่เย็นเป็นสุข ความเจ็บอย่าได้ ความไข้อย่ามีเด้อ ให้โชคๆ หมานๆ สาธุ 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 สาธุเด้อ บาดนี้ ให้มีอยู่มีกินสู่ผู้สู่คน เอฟซีก็ อันนี้เอา หลวงตาเพิ่นก็บ่คล่องบ่ถนัดปานใด ก็ขอให้เอฟซีสู่ผู้สู่คนอยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ขอให้อยู่เย็นเป็นสุข เจริญรุ่งเรือง ทำมาหากิน ให้มีโชคมีหมานนำกันสู่ผู้สู่คน ทางช่องของอาจารย์ออดพาเฮงก็มื้อนี้ก็สิได้อำลาพาจาก อย่าลืมฝากกดไลค์กดแชร์กดติดตามไว้ ถ้าได้ตัวดีก็สิได้ติดตามเพิ่นด่วน ถ้าเอฟซีคนไหนอยากให้มาติดตามแบบไหนอิหยัง ศึกษาแบบไหน ถามเพิ่นแบบไหนก็โทรมา แล้วผมสิได้ถามให้ ศึกษาให้ ติดต่อให้ ครับผม โอเคเนาะ บัดนี้ทุกผู้ทุกคนจงมีโชคมีหมานนำกันทุกผู้ทุกคน สวัสดีครับ